ซิมเห็ดแม่มดก่อนเด้อพี่น้องเด้อ เป็นตอนๆ เป็นดอกๆ เลย ให้เห็นเลยเนาะจ้ะเนาะ จะได้ฮู้ว่าเขามีสีแบบนี้เด้อจ้ะ ต้มแล้ว กรุบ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  แซ่บ หวาน เห็ดผึ้งหวานจ้ะ ลองเบิ่งเด้อพี่น้องเอ้ย ต้มใส่น้ำปลาร้า แซ่บขนาดใด สวัสดีค่ะ เจอกันอีกแล้วนะคะ ในช่องเมียรังพาแซ่บจ้ะพี่น้องจ้า มื้อนี้ทิพย์พาทุกคนมาแซ่บกับเมนูขนมจีนซาวน้ำปลาร้าจ้ะพี่น้องจ้า ใส่เห็ดรวมมิตรสามชนิดเด้อจ้ะ อันนี้เห็ดผึ้งแม่มดจ้ะพี่น้องจ้า เป็นดอกๆ เลยเนาะพี่น้อง แล้วก็เห็ดผึ้งหวาน เห็ดมันปูจ้ะพี่น้องจ้า มาแซ่บๆ นำกันกับทิพย์จ้ะพี่น้อง หิวข้าวแล้ว หิวข้าวอีกแล้ว มา ใส่พริกละเด้อ พริกป่นจ้ะพี่น้องจ้า มาจ้ะ ซดน้ำก่อนพี่น้องเอ้ย น้ำ อุ้ย นัว ซิมเห็ดแม่มดก่อนเด้อพี่น้องเด้อ เป็นตอนๆ เป็นดอกๆ เลย ให้เห็นเลยเนาะจ้ะเนาะ จะได้ฮู้ว่าเขามีสีแบบนี้เด้อจ้ะ ต้มแล้ว กรุบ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  แซ่บ หวาน ผักแพวจ้ะ จากสวนคุณยายกูด ผักสวย อันนี้จ้ะ เห็ดผึ้งหวานจ้ะ ลองเบิ่งเด้อพี่น้องเอ้ย ต้มใส่น้ำปลาร้า แซ่บขนาดใด หวานแซ่บ หวานสมชื่อเขาละพี่น้อง เห็ดผึ้งหวาน เห็ดมันปูบาดพี่น้อง เห็ดมันปูต้องตักกินแบบนี้ เพราะว่าเป็นดอกน้อยๆ จ้ะ ฟินพี่น้องอ่ะ แซ่บ ใส่ปลากระป๋องเด้อจ้ะพี่น้องจ้า ทิพย์มักกินซาวน้ำปลาร้า เอาใส่ปลากระป๋อง แล้วก็ใส่ปลาร้าพี่น้อง แซ่บ ลองเบิ่งเด้อจ้ะ ผักเวียดนาม คนไทยก็สิเอิ้นว่าผักอิหยัง ผักไอ้พลูคาว พลูคาว ผักคาวว่าซั่นเพิ่นว่า เอฟซีเพิ่นคอมเมนต์มาจ้ะ ผักอิหยังพลูคาว ทิพย์ก็บ่เคยกินดอกพี่น้อง อยู่ เมืองไทยพี่ทิพย์บ่ฮู้จัก ทิพย์เพิ่งมากินเป็นอยู่นี่ล่ะพี่น้อง อยู่สวีเดนนี่ล่ะ จ้ะ ผึ้งหวานจ้ะ ดอกใหญ่ๆ ดอกแบบกำลังออก กำลังพอกินคำหนึ่ง เอามาจ้ะ หวาน ผึ้งแม่มดจ้ะ แซ่บ กรุบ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  แต่ว่าผึ้งหวานจะแซ่บกว่า รสชาติมันหวานในโตจ้ะ เห็นมันปูฝรั่งกับอันเมืองไทยก็บ่ต่างกันดอกพี่น้อง รสชาติเดียวกันเลยจ้ะ ครับ อิ่มละจ้ะพี่น้องจ้า ทิพย์ก็ขอบคุณทุกการติดตามรับชมเด้อจ้ะ เจอกันใหม่คลิปหน้าจ้า